ดี๋ยวมื้ออื่นเฮาไปปลูกต้นไม้อันโต 43 ไร่เนาะ หลังจากอันจังหันแล้ว เฮาก็ไปปลูกต้นไม้โต 43 ไร่พุ้นล่ะ มันบ่แล้วมื้อหนึ่ง แต่มื้อใหม่ก็ไปอีก เอาจนว่ามันแล้ว แล้วค่อยเฮ็ดไปเรื่อยๆ ต้นไม้อันกินได้มามื้ออื่นบ่วะ มื้ออื่นมั้งเนาะ เกิดขึ้น แจ้งข่าวเกี่ยวกับบัญชี ซึ่งแต่เก่ามันเป็นบัญชีนายมานพ ที่เฮาใช้มาประมาณ 30 ปีแล้ว บัญชีนั่น แล้วก็เปิดรับการบริจาคก่อสร้างวัดมาแต่บ่ทันได้บวช มาเรื่อยๆ จนคืออยู่ประมาณนี้แหละ ประมาณ 30 ปีแล้ว ผมก็เฮ็ดเกี่ยวกับวัด เกี่ยวกับศาสนามา เฮ็ดมาตลอด แต่กี้ก็ของเฮาเฮ็ดงานชลประทานเนาะ ได้ใส่บัญชีว่านายมานพ แต่ว่ามื้อนี้ได้ไปแจ้งเปลี่ยนเป็นพระมานพแล้ว ไปเป็นพระแล้วเด้อบาดนี้ เซาเป็นนายแล้ว พระมานพ บาดนี้ จั่งซั่น เพื่อบางทีมีคนเวลาเขาโอนเข้ามานี่เนาะ มันสิขึ้นกำนำหน้า แต่กี้ว่านายมานพ บาดนี้สิเป็นพระมานพเด้อ หมายเลขเดิมอันเก่า สาขาเดิม ยังบ่รับบริจาคคือเก่า หลังจากปลดล็อกมาแล้วนะ ที่เขาอายัดบัญชีเฮานั่นแหละ ไปแจ้งให้เป็นปัจจุบันแล้ว แต่ว่าก็หมายเลขเดิมอันเดิมเบิด คือเก่านั่นแหละ จั่งว่าไผสิ เฉพาะบุคคลที่มีศรัทธานะ บ่มีการบังคับอยู่แล้ว บ่มีการบังคับ เจ้าเชิญชวนบอกให้ทาน บอกแนะนำให้ แนะนำการให้ทาน เฮาก็แนะนำทานโดยบ่ต้องไปหวังสิ่งใดเป็นเครื่องแลก บ่ได้ไปหวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน อย่าไปทำบุญทำทานแลกของ ให้ทำทานเพื่อให้มันพ้นทุกข์ เนี่ย แบบที่เฮาแนะนำแต่ละคนแต่ละคนไปนั่น เฮาก็บ่ได้ว่าหลายเด้ล่ะ เอาผู้ละบาทเด้อ มันจั่งบ่เสียดาย แล้วก็เป็นการฝึกหัดเสียสละตัวเองทีละเล็กทีละน้อย ทีละบาท ก็บอกอยู่เด้ล่ะ ว่าจั่งซี้ บ่ได้มีการบังคับ แล้วก็บ่มีการหลอกลวงอีก ก็มาเบิ่งเอาตั๋ว ผู้ใดอยากตรวจสอบแหมเนาะ เฮ็ดอีหยัง เฮ็ดอีหยังมา ก็มาเบิ่งให้มันเห็นกับตา ให้มันได้ยินกับหูนี่ คนทางในนี่ จั่งว่าบอกแจ้งว่า ตอนนี้เฮาเปลี่ยนคำนำหน้าเป็นพระแล้ว แต่ว่าบัญชีเดิม หมายเลขเดิม เปลี่ยนมื้อนี้ เป็นพระมานพคนเกิ้น ทางพระเพิ่น พุทธกรุโต ผู้มีความหนักแน่นมั่นคงในความเป็นพระพุทธเจ้า ตั้งแต่ฉายานี่ก็บอกความเป็นตัวตนให้แล้วนะ ไปก็เลยเนาะ แต่ฉายานี่มันมีผู้เดียวเด้ในโลกเดี๋ยวนี้ จักว่าล่ะ มีผู้เดียวนี่หนึ่งเด้ เดี๋ยวนี้ แม้ลึกแม้แต่การไหนๆมาก็ช่าง มีผู้เดียวนี่ เดี๋ยวฉายานี่นะ อุปัชฌาย์เพิ่นตั้งให้ ฉายาแรก ตอนบวชมหานิกายนั่น พุทธรักขิโต ฉายาแรกตอนบวชมหานิกาย พุทธรักขิโต แปลว่าบุคคลอันพระพุทธเจ้าได้รักษาไว้ดีแล้ว หลังจากเปลี่ยนมาเป็นธรรมยุต นยติใหม่ เป็นพุทธคารุโต เป็นผู้มีความหนักแน่นในความเป็นพระพุทธเจ้า นั่นมันก็ยืนยันตัวตนปานนั้นตัวเนาะ นี่ฉายาของอันนี้ หลายคนสงสัยว่าเฮาหากะบวช ก็ถูกต้อง ผู้หากะบวช เพราะเฮาบ่ได้ว่าเฮาบวชโดน ผู้ใดมาถามจักพรรษาแล้ว หากะบวชแล้ว จั่งซั่นแล้ว แต่เณรก็ 4 ปีกว่าๆพุ้นเด้อ เณรก็เลย สิเว้าเรื่องมหาติ บ่จบหยังดอก ได้ ปท 11 เนาะ ตาสิน แต่เป็นเณรพุ้นเด้อ สิบอกให้เด้อ บอกว่าอ่านบาลีออกปานไหน ว่าซั่น เว้าหาแม่มึงบอก แปลหยังก็บ่เป็น บักห่าล้วนๆนั่นแหละ อ่านออกบ่บุนี่ ว่าซั่น แต่มันจบป.เท่าใดดอกนี่ก็เลย แล่นก้อยโตยก้อยโตยมา อาจารย์ อาจารย์ ดูหมอให้ผมนะ เฮ็ดน้ำมนต์ให้ผมนะ นะ เอา กูบ่ได้เฮ็ดแนวนั้น จั่งซั่นแหละ บทมหานิกายก่อน บูชาตั้งฉายาให้ว่า พุทธลักขิโต แปลว่าบุคคลอันพระพุทธเจ้ารักษาไว้ดีแล้ว มาญัตติใหม่ พ.ศ.ใดฮึ 60 บ่ แม่นบ่ฮึ มาญัตติใหม่ พ.ศ. 60 เป็นพุทธครุโต ผู้มีความหนักแน่น และมั่นคงในความเป็นพระพุทธเจ้า ก็บอกตัวตรงนั่นแหละ มันบ่ได้หนีคำว่าพุทธะเด้ล่ะเนาะ บ่แม่นของง่ายเด้อ การสร้างความดีเด้อ เอาชีวิตแลกมาตลอดตลอดเด้อ เอาชีวิตแลกเด้ บ่แม่นสิมาเว้าเยาะๆแยะๆเล่นกับเฮาเด้ เฮานี่เอาแลกเลย หวังหยัง หวังให้ผู้อื่นได้เห็นนำ หวังให้ผู้อื่นได้พ้นทุกข์ หวังให้ผู้อื่นได้มีความสุขสบาย บ่ว่าทางกาย ถ้าว่าทางกายนี่คือการมีโภคทรัพย์ อันเป็นเครื่องอาศัย มีอาหารอยู่กินดี มีเครื่องอำนวยความสะดวก หมายถึงรถลาม้าขี่หรือเงิน บ้านที่อยู่อาศัย ตลอดทั้งที่ทำกิน และก็สุขภาพ หรือยารักษาโรค เฮาก็ให้ธรรมโอสถเด้ เครื่องนุ่งห่มหมู่นี้ หันหน้าเข้ามาเถอะ ว่าผู้ใดหันหน้าเข้ามา ย่อมมีสุคติเป็นทางไป แล้วก็แม้นมีชีวิตอยู่ก็บ่ได้อดอึดอยากเรื่องโภคทรัพย์ดอก แต่ว่าให้มาฝึกเอาเอง ในสิ่งที่เฮาฮู้เฮาเห็นมาแล้ว เฮานำมาถ่ายทอดนะ บ่อาจสามารถเฮ็ดให้กันได้ แต่ว่าถ่ายทอดให้กัน บอกให้กันเฮ็ดเอาได้ ขึ้นอยู่กับความตั้งใจของคนผู้นั้น การเจริญอานาปานสติ หรือการทรงฌานเจริญฌาน ด้วยสติปัฏฐานสี่ ล้วนแล้วแต่เป็นอยู่ในหนทางตรง อันเป็นการบรรลุนิพพานนั่นแหละ และก่อนที่บรรลุนิพพาน แต่ละคนอาจจะมีห่วง ห่วงอนาคตลูก ห่วงหนี้ห่วงสิน และห่วงกันหลายๆอย่าง เฮาก็มีวิธีให้ว่าโลกไม่ช้ำ ธรรมไม่เสีย ก็คือการจับจุดอุณาโลมนั่นแหละ บุคคลใดกระทำได้ถึง 3 เดือนแล้ว แต่ว่าวันหนึ่งๆ ขอให้ทำจักสามเวลา สามเวลา เวลาที่หนึ่ง ก่อนนอน ก่อนที่จะหลับ จับจุดอุณาโลมไปจนว่าหลับเลย เวลาที่สอง ก่อนที่จะลุก ตื่นขึ้นมาเนี่ยนะ รีบเข้าลมหายใจปั๊บ จับจุดอุณาโลมปั๊บ เวลาที่สาม อาจเวลาตอนเที่ยง กินข้าวก็กินข้าว บ่ได้จำกัดท่า บ่มีไผฮู้นำเฮาดอก ถ้าคนเฮ็ดเป็นแล้วนะ บ่มีผู้ใดฮู้นำเฮาว่า เฮากำลังทำสมาธิ เข้าใจบ่ บ่มีไผฮู้นำ เพราะว่าเฮานิ่งๆอยู่ของเฮา เฮาก็อยู่ของเฮานั่นแหละ เพราะเฮาเฮ็ดแบบมืนตาพร้อมนะ แบบบุคคลที่กระทำได้ถึง 3 เดือน เดือนที่ 4 ชีวิตสิเปลี่ยนไปเรื่อย ไปในทางที่เป็นการได้มาซึ่งทรัพย์สินเงินทอง ความอยู่ดีสบาย และตลอดทั้งสุขภาพแข็งแรงพร้อมนะ แล้วคนที่ฝึกเป็นแล้ว พยายามทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณเด้อ ญาณนี่แปลว่ารู้ในตัวเองนี่แหละ เฮาบ่เอาญาณแนวอื่นดอก เฮาแค่รู้สึกตัวในตัวเองนี่แหละ คือคล่องในการรู้สึกตัวเด้อ บ่ได้เอาแนวอื่นเด้อ บ่แม่นญาณเห็นนั่นเห็นนี่ อันนั้นเป็นของแถมของเล่น พวกนั้นเฮาบ่ได้ใส่ใจปานใด แนวจั่งซั้น บ่ใส่ใจเลยล่ะ ที่จริงมันนั่นน่ะ มีแต่บอกให้ละอย่างเดียว บุคคลที่ทรงฌาน เจริญฌาน เป็นกรรมฐานอันหนึ่ง เป็นกรรมฐานหนึ่ง อันเป็นเครื่องอยู่ของจิตใจเฮาเอง อันเป็นเครื่องอยู่ของความรู้สึกตัวเอง คำว่าความรู้สึกหมายถึงความพอใจและไม่พอใจ คนส่วนมากสิมีความรู้สึกกับผู้อื่น สิ่งอื่น สัตว์อื่น เรื่องราวต่างๆ คือการมีความรู้สึกพอใจกับเขามั่ง ไม่พอใจกับเขามั่ง ในบุคคลมั่ง ในสัตว์มั่ง ในสิ่งของมั่ง ในอากาศร้อนและหนาวมั่ง นั่นแหละ ก็เลยว่าบัดนี้เฮาเอาความรู้สึกที่เป็นอุเบกขามาไว้อยู่กับตัวเอง คือเอาอาการปีติ จุดอุณา คำว่าจุดอุณาโลมนี่ แปลว่าตรงกลางระหว่างคิ้ว คือเอาความรู้สึกนิ่มๆ หน่วงๆ หรือหนึบๆ หรือตึงๆ หรือเนิดๆ ก็ได้ แล้วแต่ภาษาสิสื่อออกมาของคนผู้นั้น ไว้ตรงกลางระหว่างคิ้ว หรือกลางหน้าผากก็ได้ เป็นเครื่องยืนยันว่าเป็นผู้ทรงฌาน เป็นผู้เจริญฌาน อยู่ในหลักของสติปัฏฐานสี่คือเก่า อยู่ในอานาปานสติคือเก่า เพ่งหรือฌาน ฌานแปลว่าเพ่ง ใช้ความรู้สึกที่เพ่งอยู่ในลมหายใจเข้า ในลมหายใจออก ประคองลมหายใจเข้าไว้ สักครู่หนึ่ง เมื่อไม่มีการคิดนึกถึงบุคคลผู้อื่น สัตว์สิ่งของอื่นๆ อาการปีติย่อมเกิดขึ้น เมื่ออาการปีติเกิดขึ้นแล้วเรียกว่าเอกัคคตา เป็นสุข เป็นเอกัคคตาคือมีอารมณ์ที่เป็นหนึ่ง และเป็นพื้นเป็นฐานเป็นบาทของสมาธิ เป็นพื้นเป็นฐานเป็นบาทของคำว่าญาณพร้อม และญาณคือรู้เจ้าของนั่นแหละ มันรู้แนวอื่นดอก เฮาบ่นิยมให้ไปรู้ผู้อื่นดอก บ่มีผู้ใดรู้ผู้อื่นจริงดอก มี เทื่อหน้า ถ้าว่ารู้ มาเบิ่ง มารู้เฮาดู มารู้ดูว่าเฮาคิดหยัง เบิ่งดูมันสิเห็นความคิดเฮาอยู่บ่วะ บ่ล่ะ แต่ว่ามันรู้อะนะ บอกเฮาบ่รู้หยังดอก แม้แต่ตัวเองมันสิ แต่ตัวเองก็บ่รู้ จั่งซั้นแหละ รู้แต่สึกตัวกาย แต่ตัวใจที่ว่ามีความปรารถนาหยังบ่มี บ่อยากได้หยัง บ่อยากเป็นหยัง สึงหลึง ซื่อๆ อยู่ จั่งซั้นนะ ส่วนบุคคลที่ยังมีครอบครัวอยู่เด้อ ก็ให้ทรงฌานเจริญฌานตัวนี้แหละ เฮ็ดไปเถอะ ทำไปเรื่อยๆ เมื่อกำลังมันถึงสมควรแก่เหตุที่จะพึงได้มาซึ่งโภคทรัพย์ทั้งหลาย มันก็จักได้มาของมันนั่นแหละ เฮาเว้าบ่ปิดบังจักอย่างเด้ คำว่ามันได้มาโดยโภคทรัพย์ มันได้เงินได้ทอง ได้ของอยู่ของกิน หรือว่าได้ความสมหวังในการหาเงินหางานแบบใดนี่ เมื่อจิตมีความสงบแล้ว คือความคิดถูกระงับลงไว้ อันเป็นอุเบกขา บุญย่อมเกิดขึ้น เมื่อบุญเกิดขึ้นแล้ว เจ้ากรรมนายเวรทั้งหลาย เมื่อได้ส่วนบุญกับเรา เขาก็อโหสิกรรมให้ไป จากเท่าไหร่โกฏิล้าน ก็ค่อยๆ ทุเลาเบาบางออก เบาบางออก ทำให้สุขภาพเริ่มแข็งแรงด้วย คนที่เป็นโรคไมเกรนก็หายได้ภายใน 1 อาทิตย์ แน่นอนอยู่แล้วอันนี้ แล้วก็คนที่จะเป็นโรคเมื่อ 40 ปี หรือ 50 ปี หรือ 60 ปี กลับไม่เป็นโรคเสียเลย เพราะเจ้ากรรมนายเวรเขาให้อโหสิกรรม ทีนี้นี่เว้าเรื่องถึงเจ้ากรรมนายเวร เว้าถึงอกุศลกรรมอันเก่าที่เฮากระทำมา เพราะว่าร่างกายขันธ์ห้านี่ คือกรรมเก่าที่จะต้องรับผลของกรรมเก่านะ บ่ว่าสิเป็นมารทั้ง อันเจ้ากรรมนายเวรโดยพวกเทพบุตรมาร หรือที่มาโดยรูปตัวบุคคล รูปของเทวดา รูปของต่างๆ อันเป็นทิพย์ก็ช่าง เขาได้บุญแล้ว เขาย่อมอโหสิกรรมให้แก่เรา บัดนี้พูดถึงเรื่องบุคคลที่เป็นกุศลบัดนี้ อย่างเช่น มารดาบิดาที่มีมาแล้วในอดีต อาจจะบ่แม่นในชาตินี้นะ เมื่อความสงบเกิดขึ้น แสงสว่างแห่งบุญเกิดขึ้น เขาจะได้ส่วนบุญจากเฮา เมื่อได้ส่วนบุญจากเฮาแล้ว ทำให้เขามีกำลังมากขึ้น หมายถึงผู้เป็นญาติของเฮาเอง มีมารดาบิดา ปู่ย่าตายายเป็นต้น เขามีกำลังมากขึ้น เขาก็อาจสามารถช่วยเราได้ โดยที่เฮาบ่ต้องไปขอร้อง บ่ได้ขอ เข้าใจบ่ล่ะ นั่นแหละ ยิ่งขอยิ่งไม่ได้เด้อ จื่อไว้เด้อ ไผก็ดี ยิ่งขอยิ่งไม่ได้ เพราะมันตัดกำลังบุญ มันเป็นความอยากมาขวางไว้แล้ว ยิ่งไม่ขอ บัดนี้ ยิ่งให้ ยิ่งได้เอง เข้าใจบ่ล่ะ คำว่าให้ เฮาอาจสิบ่เข้าใจว่าให้แบบใด ให้ส่วนบุญนั่นแหละ คือการอุทิศบุญให้ไป นี่แหละ เหตุแห่งการสมหวังหรือโภคทรัพย์ หรือแม้กระทั่งสุขภาพ และชีวิต ถ้าสมมุติคนผู้นี้ เมื่ออายุ 20 ปี 25 ปี 26 27 8 9 30 ปีก็ช่าง จะเสียชีวิต หรือ 40 จะเสียชีวิต แต่ว่าเมื่อมาฝึก เมื่อมาเข้าถึงธรรมะ เข้าสู่ธรรมะอันนี้แล้ว ความตายตัวนั้นก็สามารถเคลื่อนที่ไปได้ ไปตายด้วยเหตุอันสมควรในกาลข้างหน้า ไม่ได้ตายด้วยเหตุอันไม่สมควร หมายถึงแก่ตายแล้วมีโอกาสได้ฝึกตนเอง มีโอกาสได้ทำบุญทำทานอย่างอื่นอีกมากขึ้นนะ นั่นแหละ จึงบอกว่า ถ้าคนเป็นเบิดบุญเป็นจั่งใด คนเป็นเบิดบุญก็คือคนที่ยังมีชีวิตอยู่ แต่ว่าเมื่อถึงกาลเวลาอันตกอับ เพราะตัวเองน่ะ คำว่าบุญนี่คือความสงบเย็นในตัวเอง คนถ้าบ่มีความสงบ มีแต่อยากกับอยาก มีแต่ฟุ้งซ่านกับฟุ้งซ่าน แม่นบ่ เวลาอยากกับอยากนี่ ฟุ้งซ่านกับฟุ้งซ่าน ความอยากได้กับอยากได้นี่ เวลาไปติดต่อการงานอะไรอะไรก็ช่าง ย่อมมีความโมโห ถ้าไม่ได้ดังใจ มันมีความโลภ แม่นบ่ คนเฮามีความโลภแล้วก็มีความโกรธ เมื่อโกรธแล้วถ้าระงับอารมณ์บ่ได้ก็ทำให้เกิดเรื่องราวทุบตี หรือกล่าวตู่ใส่ร้าย ต้องการเอาชนะกัน นี่แหละ หลงเฮ็ดไปทั้งต่างๆ นานาอันเฮ็ดให้ตัวเองนั่นฉิบหาย แม้นรวยอยู่ก็ช่างเด้อ จะบอกให้เด้อ คือคนรวยๆ อยู่นี่ก็ช่าง จะมีความเย่อหยิ่ง พวกนี้ คือเอาเงินเป็นใหญ่ เอาเงินเป็นใหญ่แล้วเอาเงินทุ่มเอากับผู้นั้นกับผู้นี้นะ และบางทีเฮ็ดให้โลดแล่นผุนผัน อาจจะขับรถไปชนนั่นชนนี่ แล้วทำให้ตัวเองไม่ตาย เข้าใจบ่ แต่พิการ มีเงินแสนเงินล้านก็บ่มีความหมาย หากร่างกายบ่แข็งแรง แม่นบ่ล่ะ นั่นแหละ บ่มีความหมายเด้บัดนี้ มันมีแต่อยากเซาอย่างเดียว ทำให้ตัวเองพิการ เงินที่หามาได้ ต้องชดใช้ค่าเสียหายหลายๆ อย่างที่ตัวเองไปชน ไปคว่ำ ไปหยังก็แล้วแต่ แล้วก็ต้องใช้จ่ายในการซื้อยา แล้วก็ต้องจ้างผู้ดูแลห้องพิเศษ เอาไปเอามา ไม่เหลืออะไรเลย เมื่อเบิดเงินแล้ว เขาบ่เอาเด้ ผู้รักษาเขาก็บ่รักษา เขาบ่มาเบิ่งเด้ เพราะว่าเขาบ่ได้มาเฮ็ดเอาบุญเด้ เขามาเฮ็ดเอาเงิน เข้าใจบ่ล่ะ เขามาเอาค่าจ้างเด้ นั่นเรียกว่าคนเป็นหมดบุญในลักษณะนั้นก็มี แม่นบ่พิการอย่างอื่นบัดนี้ ถูกยึดทรัพย์สิน สมมุติว่าบางคนทำธุรกิจ ทำไปทำไปก็ถูกยึดทรัพย์สินเด้ เพราะว่าความประมาท บ่ได้มีการสั่งสมบุญ บ่มีการเข้าวัดฟังธรรม บ่มีการให้ทาน แล้วคำว่าทานของเฮานี่ เฮาหมายถึงทานขาดไปเลยเด้ บ่ได้หวังผลในทาน บ่อยากได้หยัง บ่อยากเป็นหยังหั่นนะ นั่นแหละ คนเป็นเบิดบุญ เหลือแต่โตเด้บัดนี้ เริ่มขายนั่น ขายนี่ ขายนี่ ขายนั่น เบิดซ้ำ เหลือแต่โตเองจั่งซั้น แถมซ้ำบ่ได้มีการสั่งสมอุปนิสัยทางพุทธศาสนา ทุกข์ยากลำบากปานใดก็บ่หันหน้าเข้ามาเด้ กับวัดวาศาสนานี่ มันธรรมดาเด้แนวหมดนี่ นั่นแหละ คนเป็นหมดบุญ เป็นจั่งซั้น ฉะนั้นเฮาต้องมาเพิ่ม เสริมเติมเข้ามา แม่นบุคคลผู้นี้ บัดนี้ เอา สมมุติว่าคนผู้นี้มีกำหนดอายุ 30 ปีจะตาย แต่ว่าเริ่มปฏิบัติธรรม 20 ปี เนี่ย เริ่มปฏิบัติธรรม 20 ปี เมื่อถึงควรตายไม่ตาย มันมีตัวอย่างอยู่ในธรรมบทอยู่เด้ล่ะ วัฒนกุมาร ไปหาเจ้าสำนักใดก็บ่มีผู้ใดว่าอายุ วัณโณ สุขัง พลังให้ โอ้ย หอบลูกก็เอาไปมาอยู่ มันสิตายภายใน 7 มื้อนั่น จั่งซั้นแล้ว มาหาพระพุทธเจ้า พุทธเจ้าก็บ่ทันได้ว่า แต่ว่าพุทธเจ้าให้เอาไว้ในระหว่างท่ามกลางสงฆ์ อยากให้พระสงฆ์อันสวดมนต์ หรือว่าสาธยายธรรมบทนั้นบทนี้นะ ท่ามกลางสงฆ์ก็สาธยายธรรม แสดงธรรมมั่ง หรือว่าทบทวนคำสอนพุทธเจ้ามั่ง เมื่อการถึงว่านางยักษินีมันสิมาเอาชีวิต รู้จักบ่ล่ะ มันเข้ามาบ่ได้ติ พระอริยสงฆ์กำลังแสดงธรรมมั่ง หรือว่าทรงจำธรรมข้อความที่พระเจ้าแสดงมั่ง เมื่อถึงเวลา หมดเวลา 6 ทุ่มปุ๊บ เอาบ่ได้ หมดเวลาให้ผลแก่กันนี่ ขันธ์ห้าคือกรรมเก่า มันจะมาเอาชีวิต เห็นบ่ เป็นหยังคือเอิ้นวัฒนกุมาร หลังจากนั้นมาเพิ่นมีอายุยืน ไม่ต่ำกว่า 120 ปี มีอีกอันหนึ่ง แม้นสามเณร สุมนะสามเณร ลูกศิษย์พระสารีบุตร พระสารีบุตรว่า เณร อีก 7 มื้อเจ้าสิตายเด้ เพิ่นว่า กะซั้นกระผมขอไปเยี่ยมพ่อเยี่ยมแม่ ขอได้ไปตอบบุญแทนคุณพ่อแม่โดยการแสดงธรรมแหน่ ไปซะ ไปล่ะ ในท่ามกลางระหว่างการเดินทาง มีบึงแห่งหนึ่ง น้ำแห้งขอด น้ำแห้ง แต่ว่าปลานี่ ปุปะ ปุปะ เต็มขี้ตมอยู่นั่นแหละ เพิ่นเห็นแล้วเกิดจิตเมตตาและกรุณาลงไปซอย เก็บเอาปลาใส่ผ้าจีวรตัวเองหอบ แบกไปเทลงน้ำใหญ่ ย่างไกลเติบอยู่ได้ บ่ได้ใกล้ๆ เด้อ ได้เต็มไปอีก เก็บกุ้ง เก็บหอย เก็บปู เก็บปลา เก็บอะไรที่มีชีวิตอยู่ เก็บไป พุ้นละ เกือบค่ำพุ้นเด้ บ่แม่นง่ายๆ เด้ แล้วก็ซักจีวรของตัวเองกับน้ำ ตบผ้า แล้วก็เอาผ้านั่นกะค้างไว้บนหัว ย่างไปพุ้นละ ไปแทนบุญแทนคุณพ่อแม่ คือแสดงธรรมนั่นแหละ เฮ็ดให้พ่อแม่ได้ถึงพระรัตนตรัย และพ่อแม่ทั้งสองของเณรนั่นก็ได้โสดาบันพร้อม แต่ว่าถึงเวลาว่า ก็เลยเว้ากับพ่อกับแม่อยู่ดอก บอกว่าพระคุณพ่อพระคุณแม่ อุปัชฌาย์บอกว่า ผมสิตายมื้อนี้ล่ะ เข้าใจบ่ล่ะ จัดห้องให้แหน่ สิเข้าไปตาย ก็จัดห้องคลอดนั่นแหละให้ เพิ่นก็เข้าไป เพิ่นก็เตรียมตัวแล้ว เพิ่นสิเอาท่านั่งนั่นแหละ ก็นั่ง นั่งจนว่าซอดแจ้ง บ่ตายติ จักว่าล่ะ นั่งซอดแจ้งเด้ แต่ 2 ทุ่มจนซอดแจ้ง ผู้พ่อก็เปิดประตูเข้าไป บรรลุโสดาบันแล้ว เขาเจ้าบ่ตกใจดอก เพราะเขาเจ้าเข้าใจคำว่าตายแล้ว เขาเจ้าบ่ตกใจดอก คือมันเข้าใจธรรมชาติแล้ว มันคือมันยอมรับ เกิดเณรคือนั่งอยู่เนาะ เขาเดี๋ยวก็ออกจากฌานมาเอง แล้วเบิ่งตัวเอง เอ้า บ่ตายนี่หว่า นะ คืออาวุธาคือว่าสิตายนอง ก็ซั่นก็ครบ 7 มื้อแล้ว มื้อนี้เป็นมื้อที่ 8 บ่ได้ตายละ ก็เลยอวยพรให้พ่อแม่ อายุวัณโณสุขังพลัง แล้วก็เมือ คือไปหาพระสารีบุตรคือเก่า ก็ไปถามพระสารีบุตร บอกว่า อุปัชฌาย์ ผมคือบ่ตายนะ โอ้ ระหว่างกลางทางนั่น เจ้ากรรมนายเวรเจ้านั่น อโหสิกรรมให้เจ้าได้ตัว นั่น ว่าล่ะ ตอนกลางทางเฮ็ดหยังเอาซั่น อ๋อ ผมเอาปลาจากห้วยหนองคลองบึงที่มันขอดลงไป ไปปล่อยแม่น้ำใหญ่ นั่นแหละ เขาอโหสิกรรมให้แล้ว นั่น แล้วมีอายุบักยืนอีก อันนี้ก็ดี 120 อันนี้ แต่เฮาบอก โอ้ย ขอให้กูอย่าไปฮอดพุ้นเด้อ งับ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 ไปแบบนั้น 120 ปีวันนี้แหม บ่อยู่เด้อ วันหั้น เนาะ ตาสิน เจ้าสิเอาเท่าใด 150 พุ้นบ่ เสียบสายใส่หูดังบ่ เสียบใส่ในหูดังสองข้าง เสียบไปปากบ่ เจาะในคอบ่ เอาถังออกซิเจนแวบๆ พุ้นบ่ อุ้ย บ่แม่งเลยเดี๋ยวนั้น เนี่ย คนเป็นเบิดบุญก็มีเด้อ แล้วก็คนที่สั่งสมบุญ คือความสงบเย็นในตัวเองนั่นแหละ เหตุแห่งความเจริญแห่งโภคทรัพย์ก็มี นี่แหละจั่งว่าเฮาเอาประสบการณ์ที่ตัวเองฮู้เห็นมาเป็นมานี่แหละ มาเว้าให้ฟังเด้อ คนที่ยังมีห่วงอยู่ แต่ว่าคิดแก้จั่งใดมันก็แก้บ่ได้แล้ว เอา กลับเข้าสู่ลมหายใจซะ เอา ทรงฌานซะ จับจุดอุณาโลมไว้ซะ นั่นแหละ เอาอาการปีตินั่นแหละมาเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌาน อยู่ในฌานเอง นั่นแหละ ในขณะนั้นมันก็ค่อยสั่งสมขึ้นมาเองดอก ถึงเวลาอันสมควร คือเฮาเก็บเงินนั่นแหละ เดี๋ยวเฮาสิซื้อมอเตอร์ไซค์คันละ 50,000 เงินมันบ่ทันได้พอซื้อมอเตอร์ไซค์ มันก็ต้องสั่งสมไปก่อนตั๊ว แม่นบ่ล่ะ ถ้ามันเต็มที่ของมันได้ มันเป็นของมันได้ มันพอแล้ว มันก็ได้ของมันเองนั่นแหละ อันนี้คือกัน อย่าใจร้อน อย่าเอาความอยากเข้ามาพามัน สั่งสมไปเรื่อยเถอะ เมื่อถึงเวลาเป็นเองดอก พวกขายของ ขายหยังก็ซ่างเด้อ พยายามทรงฌานไว้แน่ อย่าไปคิดกังวลนำมันดอก ขายได้หรือบ่ได้ แค่นั้นแหละ ไผก็ดี แค่หากินซ่ำตายล่ะ ไผก็ดี เฮาบ่ได้ทุกข์ยากถึงขั้นว่าไปหาขอทานกินดอก อันใดอันใดมันก็พอมีอยู่ เฮ็ดไปเถอะ แม่นสิมีหนี้มีสินอยู่ก็ช่างเถอะนะ เฮ็ดไป 3 เดือน 4 เดือน เขาก็เว้าให้ฟังหลายคนอยู่ เดี๋ยวพวกขายเสื้อผ้าก็เลย เฮ็ดไปเรื่อยเลย โอ้ แม่นความอาจารย์ว่า แม่นบ่ล่ะ เฮามีพยานทุกรูปแบบแล้วเด้ บ่ว่าสิรถชน อันบักห่าขับรถใหญ่เสียงดังๆ รบกวนบ้านกวนเมืองเขานั่นนะ แก๊งรถอีหยัง รถหยังใหญ่ๆ แหม บิ๊กไบค์ ไบค์แม่มึงบ่เสียงดังคักปานนี่ ไบค์มันก็ต้องเว้าบ่ออกตั๊วเนาะ หึม หึม กวนบ้านกวนเมืองเขาอยู่ เดี๋ยววันนั้นมันก็มาดอก มันมาซุปี รถชนพุ้น มันฟงไปบัก 20 เมตรพุ้นเด้อ ธรรมดาบ่ แฮงขนาดนั้น บ่เป็นหยัง มันธรรมดาดิ รถนี่บ่ต้องห่วง ไบค์แท้ รถนี่ไบค์แท้เด้ เงียบไปเลย คือมันหมุน แต่ว่าโตมันเองนั่นลอยไป 20 เมตร 30 เมตรพุ้นล่ะ มันก็บ่เข้าใจว่ามันเป็นหยัง คือเป็น คือสโลว์ไป มันเว้าแต่ว่ามันสโลว์ไป ลงก็นิ่มๆ ว่าซั่น โอ้ย บักห่า มื้อชนอีกเลยแม่ง ลงนิ่มๆ ว่ะ มักนิ่มๆ แบบนั้น มันสโลว์ไปเด้ แปลกเด้ บ่เลื่อนจักหน่อยเลย บ่เลื่อนจักหน่อย ธรรมดาบ่ และนี่คือพยานหนึ่ง พยานสอง รถปีนลงอันลำตะคองแหม ต้นรถปีนลงลำตะคองหมุนอ้อเหยาะ ลืมตัวขึ้นมาค้ำแอวด่ารถว่า เฮ้ย จังซั่นจังซี่เสย ไปมาคิดว่า เอ้า กูคือบ่เป็นหยังนี่นา โทรให้เขาเอารถอีกคันหนึ่งมา ขับมาให้พี่เลยแหม นี่พยานสอง มันหลายพยานนั่นล่ะ เดี๋ยวรถชนกันหมุนอ้อเหยาะ บ่เป็นหยัง ธรรมดา มันหลายพยานอยู่ดอก ที่เขาเป็นมาแล้ว พวกตำรวจอีกผู้หนึ่งก็ยิงใกล้ๆ นี่ บ่ถืกเว้ย แปลกว่าล่ะ แต่ว่าบ่คันขังปานใดต้องบ่แตกนะ อันนี้ว่าบ่ถืก บ่ ใส่บ่ได้ มึงต้องเฮ็ดกว่านั้นเด้อ เดี๋ยววันนั้นลาวก็มาดอก ลาวมักโกนหัวดอก ลาวซื่อว่าเลย ลืมซื่อลาวแล้ว อยู่สกลนั่นแหละ นี่แหละ หลายพยานนั่นแหละ แนวลักษณะนี้ นี่แหละจึงบอกว่าเฮ็ดไปเถอะ สติเป็นสิ่งสำคัญ เวลาคิดไม่ออกบอกไม่ถูก แก้ไขปัญหาเหตุการณ์หยังบ่ได้ พยายามข่มจิต ข่มความคิดเจ้าของ กลับเข้ามาสู่ลมหายใจให้ได้ พยายามอยู่จั่งซั้นแหละ เฮ็ดไปเรื่อยๆ เรื่อยๆ เนี่ย บุญสิปกป้องคุ้มครองเฮาเองดอก เมื่อถึงเวลา แบบว่าล่ะ แต่เวลาเหตุการณ์คับขัน สมควรสิเสียทรัพย์ บ่เสีย สมควรสิเสียชีวิต เสียแต่ทรัพย์ ได้นางหนึ่งก็เลย มันก็อยู่นี่ตั๊ว มันก็อยู่อุดรเด้ รถชนกันหมุนอ้อเหยาะ มันเอากรอบรูปมาแจกหมู่อยู่นี่ มันเอาอาจารย์ไปเป็นอันกันชนให้ กรอบรูปอาจารย์แตกผู้เดียว แต่คนบ่เป็นหยัง ของผู้อื่นบ่แตกแหม กะซ่างดอก ภาษากรอบรูปกูบ่แตก แสดงกูขัง เพราะกูอยู่พี้ กูบ่ได้นั่งรถน้ำมัน เนาะ ตัดสิน บ่ได้นั่งรถไปน้ำมันเด้ มีแต่รูปเฮาฟงออกไปวัน เป็นกันชนให้ซื่อๆ รถมันก็หมุนเบิดนั่นแหละ นั่นเด้ มันก็นั่งโกโมอยู่นั่น อ้วนๆ นั่น มันเป็นตาแตกปุคือหยังตั๊ว แต่มันบ่แตก มันอ้วนเลย สมมุติว่าตาอุดรพุ้นเด้นั่นล่ะ จั่งซี้แล้ว กับพยานเฮาก็มีแหม มีหลายอยู่ดอก นั่นแหละ แม้กระทั่งคนตายยิ้ม นี่พยานตายก็มีเด้ ตายแบบยิ้มๆ เลยก็มี สวดมนต์จนว่าตายไปเลยก็มี ยายทองหวด นั่นเด้ ผู้เล่าอยู่นำอัน ยายอัน หยังบุ ลืมละ ยายเวียน ยายเวียงเนาะ นั่นเด้ ตายสำบายคือหยังนี่เด้ ทั้งลาวเป็นโรคมะเร็งในกระดูก ผุเบิดแล้วเด้ หักดอกแข้งขาก็เลย หักหล่อ บ่เจ็บ แปลกประหลาดบ่ล่ะ จั่งซั้นแล้ว นี่เป็นเหตุผลยกอ้างอยากให้คนเฮ็ดเอาไหม เบิ่งดู ยกมาเบิดเอาโลด อยากให้คนดีหลาย จักมันเป็นแมงหยังจั่งอยากให้คนดีเนาะ เป็นจั่งซั้นเลยล่ะ มีแต่ผู้ตายง่ายเบิด ที่มาฝึกอันนี้เด้อ จื่อไว้โลด พวกอยู่ไกลๆ ก็เลย พวกบ่ทันเป็น ตายง่ายๆ ตายบ่เจ็บ ตายบ่ปวด ตายบ่นาน คือ 2 มื้อก็ตาย 3 มื้อก็ตาย ส่ำนี้หนึ่งนะ แถมซ้ำลาวฮู้มื้อตายพร้อมเด้เนาะ ก่อนสิตายลาวก็ให้เฮาอัน นิมนต์เฮาไปรับสังฆทานเด้ เห็นบ่ล่ะ นับมื้อ เบิ่งมื้อที่ 4 เด้ ผู้ข้าสิไป ว่าซั่น ตายอีหลีสมน้ำหน้า เมียพ่อใหญ่หมาน หลวงพ่อหมานเดี๋ยวนี้แหละ บวชเลยนั่นก็เลย ก็ดีแล้วตั๊ว นี่แหละ แถมซ้ำมีการปรากฏกายให้หมู่เบิ่งได้พร้อม เป็นพยานอีก ปรากฏกายนี่บ่แม่นได้ตายแล้วเด้นี่ มื้อที่สี่ในการนั่น สังฆทานบ่ สามมื้อสี่หึ มื้อที่สามหรือมื้อที่สี่ ปรากฏกายเป็นนางฟ้าบักงามเลย เห็นบ่ พญามารอยากได้บัดนี้ หลวงตาหมานเฮานี่แหละเอิ้นพญามารนั่น ถ้าอยากได้มาขุดส้วมวะ เลยขุดไปขุดมาเลยบวชซ้ำ จั่งซั้นจ้ะ นั่นแหละ มีพยานหลายอยู่ดอก มีงี้พีดก็ตายมื้อเดียว ง่ายๆ มีแต่บ่ตายง่ายๆ บ่เจ็บบ่ปวดเด้ เอิ้นว่าบ่ป่วยซะปะ บ่เจ็บบ่ปวดบ่ป่วยเด้ ขนาดผู้ป่วยอยู่แล้ว โดยเราป่วยอยู่แล้วเนาะ ไม่ใช่เวียนเงียนหยังนั่นเนาะ แต่ว่าเราบ่เจ็บแหม ขาหักคอรอเด้อ พวกเจ้าเอ๋ย ธรรมดาเด้ ถามว่าเจ็บอยู่บ่ บ่ ว่าซั่น จั่งซั้นแหล้ว เฮานี่บ่ได้แล้ว เลื่อนหน่อยๆ กูก็สูนโลด เหยียบหนามอ้วนๆ มันดึงหนามออกให้กูเด้ จั่งซั้น เดี๋ยวเฮาก็ทดลองมาพอแฮงแล้ว ตัวเองก็เลย ในการปล่อยให้ไส้ติ่งแตก จนว่ามันเปื่อย จนว่ามันอักเสบ จนว่ามันเป็นกระดัน จักสิว่าจั่งใดล่ะ ใน 16 มื้อ ทดลองเอาเองเลยเด้นี่ คือไผตั๋วบ่ได้ เพราะว่าเฮาเฮ็ดมาแล้ว ไผสิกล้าเอาชีวิตทดลองเนาะ จั่งซั้นล่ะเว้ย และว่าหนึ่ง ตัวเองรู้ซึ้งรู้แจ้งโดยตัวเองแล้ว สอง ผู้อื่นก็มาเป็นประจักษ์พยานให้เฮาได้ นั่นถือว่าที่เว้าทุกอย่างนี่มีแต่ความจริง มีพยาน มีหลักฐานพร้อม คนตายก็มี คนเป็นก็มี คนเป็นที่รอดมาได้ก็มี พวกตายก็มี แต่ว่าไปเอิ้นมาเป็นพยานบ่ได้ เขาบ่มาดอก เขาเหม็น เหม็นมนุษย์ เหม็นสาบมนุษย์ ของเขาขึ้นสูงเด้ บ่แม่นต่ำเด้ ว่าอยากสงเคราะห์โลกนี่ อยากสงเคราะห์โดยธรรมะมากกว่า เพราะว่าสิ่งนั้นเป็นสิ่งที่บ่ตาย เฮาให้อมตะดีกว่า ส่วนนั้นมันก็เป็นเรียกว่าเป็นของแถมซะ ในการที่ไปสงเคราะห์ตามสถานที่โรงเรียนต่างๆ หรือบุคคลผู้ด้อยโอกาส คนป่วยติดเตียง คนบ่มีอยู่บ่มีกิน คนบ่มีข้าวกิน เฮาก็สงเคราะห์มาตลอด เฮ็ดมาตลอด แม้กระทั่งให้ทุนการศึกษาเด็กน้อย เรียนหนังสือนั่นแหละ จั่งซั้นแหล้ว เฮ็ดไปเบิดนั่นแหละ อันนี้เป็นแค่ผลพลอยได้ซื่อๆเด้ หรือว่าเป็นของแถม แต่ว่าอันหัวใจหลักนี่คืออยากให้ทุกคนน่ะพ้นออกจากวัฏสงสารอันนี้เลย อยากให้ทุกคนน่ะไปนิพพานอย่างเดียว บ่อยากให้ผู้ใดกลับมา ในนิพพานเฮาก็บอกได้ แต่ว่ามันหยุดความคิดได้ก็แม่นละ เท่านั้นละ ผู้ใดหยุดได้ขณะนั้นได้ก็แม่นละ จั่งซั้น และพยายามเอาตัวใดมาเป็นเครื่องยืนยัน เอาอารมณ์ เมื่อไหร่ที่เราไม่มีอารมณ์ความรู้สึกในความพอใจและไม่พอใจ และยังลึกลงถึงความว่าง โดยไม่ได้กำหนดว่าว่าง แต่ว่าง คือมันเป็นเอง การปล่อยวางตัวนี้มันสิเป็น เฮาบ่ได้ปล่อยวางโดยการบังคับ บ่ได้ปล่อยวางโดยการเข้าใจว่า หรือคิดว่าว่าง เฮาบ่ได้ปล่อยวางโดยว่าคิดว่าตัวเองปล่อยวางแน่นอน บ่แม่นแบบนั้นเด้ มันเป็นของมันนี่ มันบ่ฮู้คำอธิบายดอกตัวนั้นน่ะ แต่ทุกคนมีสิทธิ์ถึงได้เสมอกันเด้อ บ่ต้องไปน้อยใจ บ่ต้องไปน้อยใจว่ายังฆ่าสัตว์อยู่ ยังห่าลางเทื่อก็ลักอยู่ ห่าลางเทื่อก็กินเหล้าเมายาอยู่ มันบ่กินอยู่เบิดมื้อดอก ไปก็เลยเนาะ ฆ่ามันก็บ่ฆ่า 24 ชั่วโมงดอก มันต้องมีเวลาเซาแหม นี่ให้กำลังใจเด้อ กำลังใจแปลว่าทางออก ให้ทางออก แต่ละคน เจ้าสิมีอาชีพใดก็ช่าง โสเภณีก็ตาม แม้โสเภณีในพุทธกาลนั่นน่ะ คือนางอัมพปาลีนี่ โดยบันทึกไว้ เพิ่นก็ว่าได้อนาคามี มันบ่แม่นฮอดอรหันต์พุ้น แท้งลูกเท่าใดเทื่อเด้นั่นน่ะ ตะกี้มันมียาคุม ของคนผู้งามนำ ผู้ใดก็อยากเอาตั๊ว แต่ว่าแพงก็เด้ ทีละพันกหาปณะพุ้นเด้ แพงก็เด้ล่ะ แต่ก็มีเศรษฐีและพระราชานั่น เขาก็มานอนนำอยู่เรื่อยๆ เรื่อยๆ มันก็ท้องเอาท้องเอาตั๊ว มันก็ข่าวออกข่าวออกตั๊ว จั่งซั้นแหล้ว และสุดท้ายแล้วก็เข้าหาพระพุทธเจ้า พระพุทธเจ้าก็แสดงธรรมไปแสดงธรรมมา แล้วก็เข้า ลึกซึ้งถึงตัวนั้นแล้ว คนที่เข้าใจว่า เคยทำแท้งว่ามีวิญญาณติดนำแข้งนำขาหรือขี้อยู่คอ บ่แม่นเด้อ คิดผิด คิดเอาเอง คิดว่ามันมี มันก็มีซั่นตั๊ว มันบ่มี มันบ่แม่น ถ้าเฮาคิดว่ามันมี มันก็มีในใจพวกเจ้าเองนั่น มันก็มีตั๊ว มันมีในใจพวกเจ้า พวกเจ้าคิดให้มันมี จริงๆ มันบ่แม่น บ่มี มันเป็นไปตามกรรมของมัน บางคนก็อาจจะท้องบ่ทันได้ถึง 1 เดือนกับ 15 วัน บ่ทันได้มีดวงจิต บ่ทันได้มีจุติจิตของไผ มันบ่เป็นอันนั้น มันมีแต่ธาตุธรรมดาของมันเอง บ่ทันได้มีธาตุรู้เข้าสู่หัวใจ คือดวงจิตนั่นแหละ ธาตุรู้ก็เลย เป็นแค่ธาตุอันหนึ่งตกแตกตายแล้วก็แล้วไป แม่นมีบาดนี้ ก็จะไปคิดให้มันมา ที่จริงมันบ่มา แต่ว่าความคิดของพวกเฮาสร้างขึ้นมาเอง เข้าใจบ่ล่ะ จั่งซั้น ให้ทางออกเด้อ การตัดเวรตัดกรรมที่ดีที่สุดนะ การแก้กรรมที่ดีที่สุด ก็คืออย่านำเรื่องเก่าๆ มาคิด จบละ นั่นแหละ บ่ต้องน้อยใจว่าสิบ่ได้ แล้วก็นางสิริมาอีกผู้หนึ่ง หญิงงามเมืองเขาเจ้าก็กะลีนั่นแหละ ถ้าสิเว้าภาษา ก็กะลีก็กะลีซั่นตั๊ว มันบ่แม่นภาษาหยาบ ภาษานั่นดอก ภาษาสวยงามตั๊ว เนาะ มันสิเป็นอีหยัง ลาวก็เคยแท้งคือกัน นะ แถมซ้ำลาวยังก็ได้โสดาบันพุ้นเด้ล่ะ ซั่น แล้วก็มีอีก บ่แม่นมีแค่นั้นเด้ ผู้หญิงผู้นี้ขายโตเพื่อสิได้ทำบุญก็มีเด้อ มันธรรมดาเด้อ ชื่อว่าจั่งใดเนาะ ลืมชื่อในตำราแล้ว ชื่อที่เด่นดังอยู่แล้วคืออัมพาปารี สิริมา เป็นหยังไง นางพิมพานี่ล่ะ บ่แม่นพิมพาพระพุทธเจ้าเฮาเด้ บ่แม่นชื่อ บ่แม่นอันพระนางสมเด็จแม่พิมพา บ่แม่นผู้นี้เด้ พิมพานี่แหละ โดยความที่ลาวเกิดมาตระกูลยากจน แต่ว่าลาวมีเรือนกายสวยงามอยู่ ลาวก็เข้าใจดีว่าลาวนั้นเป็นคนที่ถูกเลี้ยงมาใน คือซ่องเลี้ยงมา เป็นคนที่บ่มีพ่อมีแม่ซ่องเลี้ยงมา แล้วด้อยวาสนา เพราะว่าลาวบ่ได้ทำบุญจั่งซั้นจั่งซี้ ลาวขายโตลาวนั่นเพื่อสิได้ทำบุญ จักบ่ล่ะ ขายโตให้ได้ทาน เวลามีการงานลาวสิเก็บเงินนั่นนั่นนี่นี่ไว้ เพื่อสิได้ซื้อเอาผ้าไปถวายหมู่พระสงฆ์องค์เจ้า ได้แลกกับอาหารมั่ง โอ้ย หลายอย่างอยู่ดอก เป็นจั่งซั้นเด้ แต่ว่าอันภิกษุสงฆ์เพิ่นก็มามักลาวเด้ เที่ยวพาราณสีกับลาว จักบ่ล่ะ จีบ เอิ้นว่าจีบ จีบสาวอันนี้แหละ จั่งซั้น แต่ว่าต่อมาลาวก็ป่วย ภิกษุนั่นก็ป่วยคือกัน จักบ่ แต่ว่านางอันนี้ บรรลุธรรมโสดาบัน นางพิมพานี่ ภิกษุไปไส มหาอเวจี แม่นบ่ล่ะบาดนี้ จั่งซั้นแล้ว นั่นแหละ นี่เรื่องราวจั่งซี้มันก็มีอยู่ในพระไตรปิฎกนั่นแหละ ยังก็เลย ไปอยากรู้เรื่องหยังก็ไปอ่านเอา จั่งว่าให้กำลังใจเด้อ พวกเจ้าที่ทำหยังมาก็ช่าง บาปกรรมหยังมาก็ช่าง อย่าไปตัดด้วยพิธีกรรมต่างๆ แต่ผู้ใดว่าแก้กรรมได้จั่งซั้นจั่งซี้ อย่าไปเชื่อเด้ มันบ่แม่นเด้นั่นเด้อ ถ้าแก้กรรมได้ โอ้ย กูไปฆ่าคนมาคักๆ กูให้ผู้อื่นแก้ให้ตั๊ว เนาะ มันสิไปแก้เอาเองเฮ็ดหยัง ให้ผู้อื่นแก้ตั๊วสบายกะดอก บ่ล่ะ พวกเจ้าสิเคยฆ่าสัตว์มาเพียงใดก็ช่าง ทำแท้งนี่เป็นของหนัก ที่เฮาเข้าใจว่าหนัก จริงๆ ก็คือกันล่ะกับฆ่าปลาเด้อ อย่าไปคิดยากนะ แต่ความคิดของคนมันฝังใจตัวนี้ มันเป็นเรื่องหนัก เลยเข้าใจว่าแบบนั้นแหละ จริงๆ บ่ เรียกว่าอย่านำเรื่องเก่าๆ มาคิดนะ พยายามอยู่กับลมหายใจ ผู้ใดอยากพ้นจากเวรจากกรรมทั้งหลายก็พยายาม การตัดเวรตัดกรรมที่ดีที่สุดก็คือการอย่านำเรื่องเก่ามาคิด และอยู่ในลมหายใจ ถ้าอยากพ้นจากเวรภัยทั้งหลายทั้งปวง แม้กระทั่งกรรมเก่า แม้กระทั่งวัฏสงสารนี่ พ้นได้ก็แล้วกันนา เดี๋ยวจั่งว่าให้ คนที่กินเหล้าเมายาอยู่ก็ช่างเถอะ เจ้าบ่ไปฆ่าไผ บ่ได้ไปรังแกไผดอก กินก็กินไป เฮ็ดจั่งใด มันกินแล้วเนาะ ก็เลยให้กำลังใจ บ่ได้บอกให้ไผไปกินเด้อ เพียงแต่ว่าบุคคลที่เป็นมาแล้ว กินมาแล้ว บางครั้งเฮาก็ทำสมาธิมั่ง ทรงฌานมั่ง คนที่เคยลักก็ช่าง คนที่เคยเฮ็ดผิดหยังมาก็ตามเด้อ พยายาม อยู่กับลมหายใจให้มากเถอะ บ่มีหยังสิแก้อิหยังได้ในโลกนี้ ปัญหาของโลก เอาสิ่งของโลกมาแก้ แก้บ่ได้ มีแต่เอาธรรมะ คือเอาความจริงตัวนี้ เอาวิธีปฏิบัติให้บรรลุมาแก้จั่งได้เด้อ นั่นแหละจั่งว่าธรรมะนี่เป็นของที่มีคุณค่ามหาศาล ถ้าอยากให้ตัวเองเจริญ ก็พยายามอยู่กับลมหายใจตัวเองให้มาก อยู่กับลมหายใจแล้วมันเกิดฌานเพ่ง เกิดสมาธิ เมื่อสมาธิก็มีปัญญาของมันเองในหั้นแหละ ก็สามารถเอาตัวรอดได้นะ แต่ก็มันก็ อันนี้แก้ทุกข์ให้สัตว์โลกได้ทั้งเบิดพร้อม คนนั่นแหละ คนทั้งเบิดโลกนี่ ผู้ใดนำไปปฏิบัติก็สามารถทำสมาธิได้ทุกศาสนา เพราะธรรมะบ่ได้เลือกศาสนา พุทธ คริสต์ อิสลาม สามารถทำสมาธิได้เบิด พุทธ คริสต์ อิสลาม มีเมตตากรุณามุทิตาต่อกันได้เบิด บ่ได้เลือกความตายในพุทธ คริสต์ อิสลาม บ่ได้เลือกสวรรค์ บ่ได้เลือกนรก เป็นสิ่งเดียวกัน ทำดี จิตใจมันปลื้มอยู่ในจิตใจ ในความทรงจำคือกัน ทำเลว จิตใจมันเศร้าหมองและกังวลเร่าร้อนในใจเหมือนกัน บ่ได้เกี่ยวกับศาสนา นี่คือธรรมะ ถ้าจะแก้ปัญหาต่างๆนานา ก็เอาธรรมะนั่นแหละมาแก้โลก แก้โลกบ่ได้ดอก มีแต่อารมณ์ เห็นบ่เขาเฮ็ดอาวุธฆ่ากัน แม่นบ่ล่ะ ก็จั่งซั้น ในสุดท้ายก็ฆ่ากันตาย เป็นจั่งซั้น ว่าธรรมะนั่นแหละ สามารถแก้ความอึดอดอยากได้พร้อมเด้ คือคนที่เดินทางเข้ามาฝึกหัดปฏิบัติกับเฮานี่ มาตั้งแต่หันหน้าเข้ามา มันก็บ่อึดอดอยากแล้วเด้เนาะ มันบ่อึดกินได้อยู่ในครัว แม่นบ่ล่ะ ถึงแม้นว่ามันสิมีคนไปหาเป่าประกาศว่าอย่าใส่บาตรให้เฮาเด้อ อย่าใส่บาตรให้วัดนี้เด้อ พระพวกนี้เด้อ เนาะ ไปเป่าประกาศเด้ เขาก็ใส่คือเก่าอยู่แหมเนาะ นี่แหละ พวกนี้สิกล่าวตู่โฆษณาให้เฮาเสียหาย กูเอาทนายมาจับแม่งเบิดนี่แหละ นั่นแหละ ก็มาคือเก่านั่นแหละ บ่ได้อึดอดอยากคือเก่านั่นแหละ หลายอย่าง ว่าถ้าหันหน้าเข้ามาในนี่ ทุกคนสิเริ่มมีทางออกทั้งเบิด เพียงแค่มาได้ฟังธรรมแค่มื้อเดียวเท่านั้นแหละ ความทางออกของแต่ละคนที่มี แต่ที่สิได้สติ ได้ปัญญา ได้ความสงบ ได้ความร่มเย็นในตัวเองนั่นแหละ จั่งว่าเอาธรรมะนี่แหละ มาแก้ปัญหาชีวิตแท้ๆนั่นน่ะ เรียนหยังเรียนสูงขนาดใดก็ช่างเถอะ เรียนก็เรียนไปฆ่ากันนั่นแหละ แต่เรียนทางโลกแล้ว เรียนไปเอาชนะกันเด้ สูงสุดที่เขายกย่องอัลเบิร์ต ไอน์สไตน์ มันสร้างปรมาณูมาฆ่าคนเด้นั่น แม่นบ่ซั่น จั่งซั้นตั๊ว มันสิได้บุญแม่งหม่องใดบ่จั่งซั้นเนาะ มันเกิดความสงบแก่โลกอยู่บ่ บ่ได้เกิดเด้ นั่นแหละ ถึงว่าถ้าจะแก้ปัญหาน่ะ ก็เอาธรรมะนั่นแหละเข้าไปแก้ บ่ว่าสิเป็นปัญหาสุขภาพ ก็เอาธรรมะนี่แหละ เอาอันนี้แหละไปแก้ ที่สอนอยู่เดี๋ยวนี้แหละ ปัญหาการเงินการงาน ก็เอาอันนี้แหละ การเงินการงาน เข้าใจบ่ล่ะ แม้กระทั่งว่า เมื่อมีความเกิด ก็ต้องมีความบ่เกิด แก้กรรมบัดนี้ ก็เอาลมหายใจนี่แหละแก้ ขนาดนั้นเด้ แก้การไม่กลับมาเกิดอีกก็ยังได้เนาะ จั่งซั้นแล้ว มันเป็นแต่มาเฮ็ดเอา มาเฮ็ดเอาเด้ สมควรตายมันก็บ่ตายแหม คนที่เสียหายทรัพย์สินรุนแรงหมายถึงชีวิตแล้วเด้ แต่ว่าไม่เป็นไร หมายถึงสัตว์ คนที่เกิดอุบัติเหตุ ถึงขั้นว่ารถหมุนเอาเหยาะ แต่ว่าตัวเองบ่เป็นหยังนั้น หมายถึงว่ามื้อนั้นเป็นมื้อที่ตัวเองเสียชีวิตแล้ว แต่ว่าด้วยอำนาจแห่งบุญที่ตัวเองสั่งสมไว้นั่นแหละ คุ้มเฮาเอง เข้าใจบ่ล่ะ ถึงเวลามันสิเป็นเองดอกนะ ที่บอกว่าเฮ็ดไปเถอะ อย่ามาถามเอาผลมันหลาย สร้างเหตุมันซะก่อน นั่นแหละ บัดนี้ ถึงขั้นว่าเสียทรัพย์สินใหญ่ขนาดนั้น หมายถึงมันสิเสียชีวิตแล้ว แต่ว่ายังชีวิตไว้ หาเอาใหม่ก็ได้ดอก ภาษาของสัน เห็นบ่ล่ะ บางคนก็เสียทรัพย์สินนิดหน่อยจั่งซี้นะ แต่ว่าคนที่สิเสียหายทางทรัพย์สิน เป็นรถมอเตอร์ไซค์ล้มหรือรถชนกันจั่งซี้ ไม่เกิดเลยเด้ เข้าใจบ่ล่ะ จากเบาเป็นหายไปเลย คือไม่รู้เรื่องว่าจะเกิดกับตัวเองเลยเด้ แต่ว่าจากหนักสุดขั้นเสียชีวิตนี่ จึงเสียทรัพย์สินอย่างมาก เสียทั้งหมด หมายถึงเสียชีวิตตัวเองเลย แต่ว่าบัดนี้ก็เลยเสียหายเฉพาะทรัพย์สินหนึ่งเด้ นั่นแหละ จึงบอกว่าพึงสละทรัพย์เพื่อรักษาอวัยวะ พึงสละอวัยวะเพื่อรักษาชีวิต พึงสละชีวิตเพื่อรักษาธรรม แต่นี่เฮาเป็นหยัง เฮาคือไม่สร้างธรรมที่ตัวเอง เพื่อจะรักษาทุกอย่างในตัวเอง แม่นบ่ล่ะ มันรักษาของมันเองดอก บ่ว่าเพื่อก็ดี การเว้า การบอก มันต้องว่าเพื่อนั่นแหละ มันสิรักษาทุกอย่างเองดอก ว่ามันเป็นตาฝึกเอา ฝึกเอา แต่ละคนเกิดมาตายทั้งนั้นนะ เนาะ บ่ได้เสียหายได้วิธีที่เฮาฝึกหัดให้อยู่เดี๋ยวนี้ แล้วก็เฮ็ดได้ตลอดกาลทุกเมื่อ ไม่เลือกกาล ไม่เลือกเวลาอีก มันขึ้นอยู่กับตัวเอง และทุกคนบ่มีผู้ใดต้องการให้คนอื่นมาบังคับตัวเองดอก จงบังคับตัวเองหั่นน่ะ ดีที่สุด เห็นบ่ล่ะ บังคับตัวเองให้อยู่กับลมหายใจ บังคับไปบังคับมาก็เกิดเป็นความเคยชินทั้งตัว ว่าแต่ละคน แต่ละคนพยายามฝืนเอา การทำดีนี่เป็นของทำได้ยาก โดยเฉพาะการทำดีโดยไม่หวังสิ่งใดตอบแทนยาก ยากมากๆ การทำดีโดยเฉพาะบุคคลคือการทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่โดยอานาปานสติ นี่คือการทำดีเฉพาะบุคคล แล้วก็สามารถทำดีจนพ้นไปได้ บัดนี้การทำดีโดยวัตถุสิ่งของ มันก็ยากอีกระดับหนึ่งคือกัน เห็นบ่ล่ะ ถือว่าเฮาสร้างความดีมานี่เพื่อสิให้ผู้อื่นเอาเป็นคติตัวอย่าง หรือได้สิ่งของทั้งหลายมาจากการสร้างความดีอันนี้ เฮาเอาไปแจกไปจ่ายจังซี้ ขนาดแจกของคนก็ยังว่า แม่นบ่ล่ะ เขาก็ว่าเป็นปอบ เป็นผี เป็นเปรต เป็นไสยศาสตร์มนต์ดำมั่ง เที่ยวประกาศว่าเฮาเป็นนั่นเป็นนี่มั่ง มีหลายอย่าง นั่นแหละ ความอิจฉาของคนเห็นบ่ล่ะ นั่นแหละ ถ้าเขาฝืนฝึกหัดปฏิบัติตัวเขาเอง เขาก็ดีแก่ตัวเขาเองเด้บัดนี้ แม่นบ่ล่ะ จั่งซั้นเด้อ จึงบอกว่าทำความดีมัน บุ้ย มันธรรมดาเด้ ยากยาก เฮาได้เอาชีวิตแลกเอาเด้ ทุกอย่างเลย การสร้างวัดมาแต่เก่าก่อนแต่กี้ก็สร้าง บ่แม่นเด้ว่าเขาจะมาเห็นดีนำเฮา เขาดักตีดักฆ่าเพิ่นเด้ ธรรมดาบ่ แล้วเฮ็ดมา มันหากะเฮ็ดอยู่นี่เด้ โอ้ย อันนี้ภาษา เฮาอาศัยพระพุทธเจ้าเด้อันนี้ แต่เฮาอาศัยความสามารถตนเอง เพราะเฮาเป็นคนตอนนั้น ตอนนี้เปลี่ยนบัญชีใหม่แล้วเป็นพระ นี่ อาศัยความน่าเชื่อถือทางผ้าเหลืองพร้อม แม่นบ่ เฮาจึงว่าเฮาบ่ได้ภูมิใจดอก ตัวเฮาภูมิใจตัวที่เฮาเป็นคนธรรมดา อันนี้เฮาเดินตามพระศาสดา เลยว่าเอาผ้าเหลืองเพิ่น โกนหัวคือเพิ่น แล้วก็กล่าวคำของเพิ่น แต่กี้ก็กล่าวคำของเพิ่นคือเก่านั่นแหละ แต่ว่ามันบ่น่าเชื่อ แต่ว่ามีคนเฮ็ดนำหลาย แปลกบ่ล่ะ และฝืนได้บ่ธรรมดาเด้ บ่แม่นเด้ว่าเขาบ่เฮ็ดหยังใส่ เขาเหยียบเขายิงอยู่พุ้นก็พอแฮงเด้ เขาฆ่าเด้ รู้จักบ่ล่ะ เขาแค่อิจฉาหนึ่งเด้ บ่ได้มีหยังเด้ และตลอดการก่อสร้างของเฮาบ่ได้ไปหาแผ่นำไผเด้ บ่ได้ไปตุ้มเตงตุ้มเตงกับไผเด้ เหล้ายาปลาปิ้งก็บ่เคยมีมาแตะเด้ ไปซื้อได้มันเมาเหล้าอยู่เท่าใดเทื่อ สี่ห้าเทื่อหนึ่งเด้ ตั้งแต่เกิดมานี่ ทดลองเบิ่งซื่อๆ โอ้ มันเป็นจั่งซี้ เขาคือมักแม่มึงแท้ ก็ฟาดถิ่มไปเลยได้เลยนะ จั่งซั้นแหละ ยิ่งตระกูลอยู่บ้านนั้นเป็นตระกูลกินเหล้าซ้ำ อุ้ย ตายนำเหล้าเบิดเอาโลด อีหลีนั่นแหละ เฮ็ดเอาเองพร้อม เฮ็ดเก่งๆ เด้ ใส่เครือไม้เครือเดียวน่ะ ใส่ยางมัน เครืออ้อยช้าง แช่น้ำเหลืองออกมาแล้วปั้นแป้งขึ้นมา เอ้ย ส่ำนั้นก็เป็น เอาซิดๆๆๆ ใส่แล้วก็ปั้นเป็นก้อน แล้วก็มาเป่าปูดๆ ใส่ หมกขึ้นก็เป็นเถ้าอุ้มหุ้มเด้ เฮาก็เฮ็ดเป็น เฮ็ดเหล้าต้มก็ได้ เฮ็ดเหล้าโทก็ได้ มันแปลกบ่ล่ะ แต่สั่งๆ เด้ จนว่าบ่ใส่นามสกุลนำเขาหรอก สั่งวะ พวกคนเกิน สั่งสแตกตะเหล้าโพด ตายนำเหล้าเบิดตะปูพุ้นล่ะ ตะปูต่อ ตายนำเหล้า ย่าสุวรรณา ถามย่าว่า แต่ว่าย่านี่ปฏิบัติธรรมตั้งแต่อายุ 40 ปี จน 87 ปี 40 ปี ถามว่าเจ้าคิดฮอดพ่อปู่บ่ โอ้โห สาธุ แม่บ่ปรารถนา เกิดภพใดชาติใดก็ซ่างเด้อ แม่บ่ปรารถนาอีกแล้ว อย่าถามมานะเด้อ ธรรมดามันลาวซังหลาย แต่ว่ามีลูก 12 คน ลาวซังหลาย แต่ว่ามีลูก 12 คนเด้ อุ้ย ซังแนวใดบุแบบนั้น ซังจนว่ามีลูก 12 คน ยังผู้เดียวเดี๋ยวนี้ลูกเพิ่น ยังอาลานผู้เดียว ตอนนั้นตายเบิดละ ยังแต่ลูกผู้เดียว ลูกสาวหล่าเพิ่นนั่น แต่ว่าซังจักซังแนวใด ลูก 12 ธรรมดา แต่ว่าพูดถึงเรื่องย่าปฏิบัติธรรมนะ เพิ่นภาวนาพุทโธเด้ รถคว่ำอยู่ขอนแก่น รถคว่ำ คนในหั่น 16 คนตายเบิด ย่ายังผู้เดียว ถามเพิ่นว่าเจ้ารอดได้จั่งใด บ่ฮู้ ฮู้จักแต่ว่ามีคือคนอุ้มออกมาว่าซั่น รถนี่กิ้งอุ้มลุ่ม อุ้มลุ่ม อุ้มลุ่มลงไป แต่ว่าลาวนี่อยู่กลางนะ รถนี่กิ้ง กิ้ง กิ้ง แต่ว่าลาวนี่บ่กิ้งนำรถนะ เป็นคือคนอุ้มไว้ เจ้านึกถึงไผ นึกถึงหลวงปู่ ก็ว่าพุทโธ พุทโธ พุทโธ ก็เห็นหน้าหลวงปู่ว่าซั่น นี่ครั้งที่หนึ่ง นี่แหละ ครั้งที่สองก็รถสามล้อพาคว่ำ มีคนมาส่งข่าวว่า อันรถแม่พวกเจ้าคว่ำ มีอันจักตายจักยังเด้อ อยู่หม่องหั้นหม่องนี้ ทางลูกเต้าเหล่าหลานแล่นโฮ่ไปว่าซั่น เบิ่งไปโรงพยาบาลนั่นนะ นำมาหาเบิ่งป้ายชื่อว่า แม่ใหญ่อันนี้อยู่ห้องใดนั่นนะ แล้วไปตำหมากจอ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 ก เคี้ยวหมากงอบงอบอยู่ มันสูพากันมาหยังว่าซั่น เฮ้ย ถ้าเขาว่าเจ้ารถคว่ำตายว่าซั่น เอาคนมาส่งโรงพยาบาล เบิ่งดูหั่น เก่งบ่ 80 กว่าแล้วเด้ ตอนนั้นก็ดี นั่นแหละ เป็นจั่งซั้น นั่นแหละคือเพิ่นสั่งสมของเพิ่น แล้วก็การตายของเพิ่นตายในท่านั่งสมาธิ แต่ว่าบ่แม่นหมู่บ่เห็นเด้ คือเฮาเป็นผู้ประคองให้เพิ่นนั่งเทื่อนึง เข้าใจบ่ล่ะ เพิ่นนอน มีสติจนว่าใจสุดท้ายแหม เอาแม่ลุกแน่ก็เอาลุก บัดนี้ก็เทื่อนึง บัดก็เว้าบอกลูกเต้าเหล่าหลานเอ้ย มีหยังกับแม่ก็ขอโทษขอมาซะนะ เพิ่งบอกขอมาเจ้าของก็เป็น ซังปู่หลาย จักว่า แต่ว่ามีลูก 12 คน จักซังแนวใด ถึงเวลาฮอดตี 1 ปุ๊บ เอาล่ะ แม่สิไปเด้บาดนี้ จะปาก แม่สิไปแล้วบาดนี้ คุณเด้บ่ธรรมดาเด้ เฮ็ดตาหลูบๆ เบิ่งดังเจ้าของแล้ว หายใจเข้าหายใจออก เบิ่งไปเบิ่งมา เอ้า บ่แม่นลาวตายแล้วบ่ จับพุ้นจับพี้ ตาย ก็มีสิ่งอันหนึ่งที่น่าสังเกตเด้อ เอาไว้จักมื้อก็ซ่าง สามมื้อเอาไว้ น้ำหนองน้ำเหลืองบ่ไหลออกทางปากทางหู บ่มี คือคนนอนหลับธรรมดา นิ่มตลอดทั้งสามมื้อ นั่นแหละ นี่แหละจั่งว่า นี่ก็เป็นตัวอย่างหนึ่งที่ของเฮานอนอยู่นำเพิ่น สวดมนต์นำเพิ่นนั่นแหละ จะเป็นเด็กน้อย อันใดเพิ่นอ่านหนังสือบ่ออก อันนี้อ่านฟังได้ อ่านให้แม่ฟังได้ เฮาก็อ่านให้ฟังแล้วเพิ่นก็จำได้เทื่อเดียว เจ้าฟังดีๆ ธรรมจักรกัปปวัตตนสูตร จบเลยเด้ จนฮอดเทวานังสุตวังสัตวาพุ้นน่ะ ฟังทีเดียวแม่นเงิดบ่ จำได้เลยแหม นั่นแหละ เก่งบ่ล่ะ ผู้เฮาอ่านออกนี่ เบ้า เท่าใดเดือน ธรรมดาบ่ จั่งอัน อิหยัง พวกบทกรณี บทยานี บทหยัง เอาฟังเด้อ บัดนี้แม่สิว่าเด้ เฮาอ่านให้ฟังก่อนเด้ แล้วเพิ่นก็ท่องเลยแหม ท่องเป็นภาษานำพระเลยแหม ถืกบ่ ว่าเด้ ถืกอยู่ บทเดียว คืออ่านเทื่อเดียว เทื่อเดียว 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 จำได้ โอ้ย ธรรมจักร พวกเจ้าท่องอยู่นี่ ได้จักคนหรือยังกับปาก เอา จั่งซี้ก็ว่าได้ จั่งซั้นแล้ว เทื่อเดียวหนึ่งแหม พุ้นเด้ บ่แม่นเฮาสวดเอาเฉพาะหัวใจมันเด้นี่ นิโรธธรรมันตินี่เฮาจบ เพิ่นน่ะ ภุมมานัง เทวานัง สัทธัง สุตวา จาตุมหาราชิกา เทวา สัทธมนัสสาเวสุง พุ้น จะว่าฮอดอากานิฏฐกาพุ้นเด้ ของเพิ่นนั่นน่ะ จบเบิด ขนาดนั้นได้ ยาวเด้ นั่นแหละ เก่ง แต่ว่าอ่านหนังสือบ่ออก เวลาสิเฮ็ดหยังก็ปูมือนี่แหละ เขาพาไปเฮ็ดหยังเขาก็จับมือนี่แหละ ใส่ แต่สิ่งที่อัศจรรย์คือรถคว่ำสองเทื่อบ่เป็นหยัง พาคนไปโรงพยาบาล แต่โตอยู่ขอนแก่นตายเบิด แต่โตอยู่ห้วยเม็กนี่ ลาวเอาคนไปโรงพยาบาล ควักเอาเขานั่นนะ ควักเอารถคันอื่นมาเอา แล้วลาวก็พาไปเฝ้าเขาพร้อมแหม เป็นญาติผู้ป่วยอีก เบ้ย ธรรมดาบ่ เจ้าเงินใส่เสียให้เขาอีแม่ มีอยู่เด้ล่ะ มีอีหลี แปลกอยู่ แล้วลาวไปเยี่ยมน้องลาว แม่ย่าแดน น้องลาวนี่ น้องลาวบ่แข็งแรงส่ำลาวส่ำเด้อ แต่ว่าอันถามว่าฮักปู่อยู่บ่ บ่ ซังคัก แต่ว่ามีลูก 12 คนนะ เป็นจั่งใด๋ โอ้ย ถ้าซังคือใจสิขาดนี่สิบ่ 16 พุ้นดอก หรือ 20 พุ้นบุ เนาะ นั่นแหละ จับเอาเบิ่ง นอนอยู่ในโรง บ่ได้ฉีดยา บ่ได้เฮ็ดหยัง บ่มีน้ำหนูน้ำหอง น้ำ บ่มีออก แล้วก็บายเบิ่งยามใดก็คือคนนอนหลับ คือเฮาบายใบเฮาเดี๋ยวนี้ จนเผา นั่นแหละ นี่ก็ตัวอย่างหนึ่งที่เฮานำมา ก็เฮ็ดนำพร้อม ไปกี่ภาวนาพุทโธเด้ ถ้าออกหนีจากคำพุทโธนี่แสดงว่าเป็นสองใจแล้ว จักว่าฟุ้งซ่านแล้ว ตะกี้ภาวนาพุทโธมาตลอด พุทโธตลอด แล้วก็เห็นพระพร้อม พระพุทธชินราชตลอด แต่ว่าท่านภาวนาก็เห็น ตะกี้ว่าถ้าเป็นไข้แน่เนี่ย ขี้ดังออกมาโลด อันก้อนออกมาจากขี้ดังก็ใหญ่ขึ้น ใหญ่ขึ้น แล้วไล่กิ่งเฮาอุ้มลุ่ม อุ้มลุ่มโลดนะ ตะกี้เขาเจ้าเอิ้นกำเริบเนาะ ตาสิน ตาสินยังเป็นอยู่บ่เดี๋ยวนี้ เป็นคือเก่า ก็สมควรเป็นอยู่ดอก ก็ย้านผี ยังเป็นเด็กน้อยขี้มูกออกอยู่เด้ แบบมันออกมาทางหูดังแบบใหญ่ขึ้น ใหญ่ขึ้น แบบไล่ทับเฮาเด้ แต่ว่ามันยังมีพระพุทธชินราชมาส้นให้โลด แปลกอยู่ เซาโลด ถ้าพระองค์นั้นออกมาแล้วเซาโลด อันเป็นอันนี้ อันไข้นี่นะ เป็นจั่งซั้น ต่อจากนั้นก็ส่วนมากครับ เฮาก็ไข้แต่เป็นเด็กน้อยส่ำนั้นแหละ หลังจากตัวนั้นฟงก็แตกระเบิดออกแล้ว บ่เคยไข้อีก จนเท่าเดี๋ยวนี้แหละ มีแต่เฮ็ดให้ชีวิตจริงแตกซื่อๆ บ่เคยป่วยเด้อ สิบอกให้เด้อ บ่จัก จั่งซั้นแหละ นี่แหละการสั่งสม เข้าใจบ่ล่ะ มันบ่เคยป่วยเด้อ นี่เมื่อกี้นี่คือมันสิตายเลย เฮาทดลองซื่อๆ เด้นั่นน่ะ ที่ว่าผ่าไส้ติ่งนั่นน่ะ หมอหานลาวยังเอาวิดีโอมาบันทึกไว้เป็นกรณีพิเศษอยู่ ก็เว้าปานนั้นแหละ เฮามีพยานอยู่ เขาก็ตัดนั่นตัดนี่ว่ากองโอ้ยอยู่ ว่าจะหาแนวมาก้อยกินอยู่หามึงนี่ เฮามักกินก้อยอยู่ เนาะ เป็นจั่งซั้นเลยนะ เขาผ่าก็เบิ่งเขาผ่านำเขา เว้าหยอกเขาเฉย ว่าไอ้ปิดหำเห็นบ่นี่เหรอ ว่าอยู่ โอ้ย ปิดดีหลายจานก็ว่าไปเลย แน่ มันบ่เจ็บนะสู มันบ่เจ็บไป ทดลอง แล้วก็นำสิ่งที่ตัวเองเป็นนี่ได้มาเว้าให้ฟัง แม่นเรื่องของผู้อื่น เฮาก็คลุกคลีนำแหละ มันจั่งมาเว้า แต่สิเว้าทั้งเบิดก็เว้าบ่ได้ดอก เพราะว่าเฮาบ่แม่นเขา จักบ่ล่ะ คือเรื่องของย่าจั่งซี้ ย่านา ย่าจั่งซั้น แล้วก็เรื่องของยายพีทจั่งซี้ แล้วก็มื้อเดียวหนึ่งเด้ ลาวบ่ได้ป่วยแหม ตายโลดแหม นะ โอ้ย คือถืกแก่ คือเป็นจั่งซั้นนะแม่ ยังว่าอยู่ ซั้นแหละ หลายๆ คนที่นี่ คือบ่โดนเด้ คือบ่ได้เสียเงินเสียทองพอสิหยังดอก มันตายนั่นน่ะ เฮ็ดจั่งใดก็ตายเด้อ เป็นหยังคือเว้าแต่เรื่องตายแท้ ให้พวกเจ้าขยันในการดูลมหายใจแน่ ผู้ใดบ่อยากกลับมาเกิดอีก พยายามชินอยู่กับลมโลด มันบ่มาดอก มันแต่ฮู้ในตัวเองนั่นแหละ ปัญญาบ่ปัญญาก็ดี เฮ็ดมันได้ก่อนเทื่อหน้า พวกเฮ็ดบ่ได้ พวกมาเถียงนั่น พวกมาหาเหตุผลมาแย้งนั่นน่ะ มันบ่เฮ็ดแม่งมึงดอกนั่น มันไปอ่านมาดอก คาดคะเนเอาเองเด้ รู้เหมือนกัน มันบ่ได้เถียงเด้บัดนี้ มันมีแต่ โอ้ ตอนนี้เฮาบ่ทันถึง สมมุติว่าบ่ทันถึง เขาก็พยายามของเขา เขาบ่เถียงเด้ แต่ผู้บ่เฮ็ดมันสิเถียง เถียงก็เถียงมันนั่นแหละ แม่นบ่ล่ะ เนี่ยจึงบอกว่าแต่ละคน ทำให้บ่อย ทำให้มาก ทำให้ชินเถอะ เฮ็ดจั่งใดก็ตายนา บ่มีผู้ใดรอดดอก ความตายนี่บ่ได้เลือกอีกเด้ บ่ได้เลือกคนเฒ่าเด้อ บ่ได้เป็นไปตามอายุเด้ เป็นไปตามมันกรรมที่เจ้าของเฮ็ดไว้ล่ะ รู้จักบ่ล่ะ ได้ หลายๆ คนที่กังวลเรื่องศีล อย่ากังวล ตัดถิ่มเลย พวกเจ้าสิคิดเฮ็ดหยัง รู้จักบ่คำว่าละความคิด ละนันทิ ละความเมา ละความต่างๆ ด้วยอานาปานสติ ละด้วยการลมหายใจนี่เด้ อันเพิ่นว่าทิ้งเลย ทิ้งเลย โดยการคิดเอานั่น มันบ่ได้ละเด้ มันยิ่งต่อเด้ ต้องพยายามอยู่กับลมให้มาก มันจั่งสิละได้เด้อ มันเพิ่นก็เป็นวิธีสอนซื่อๆ เด้อ เฮานี่บอกว่าพยายามอยู่กับลมหายใจเข้าออกเถอะ สิ่งเก่าๆ เรื่องเก่าๆ สัญญาเก่าๆ อารมณ์เก่าๆ ความรู้สึกเก่าๆ เกิดขึ้นไม่ได้ เมื่อสัญญาเก่าๆ เกิดไม่ได้ เวทนา หมายถึงความพอใจกับไม่พอใจเนี่ย ก็ย่อมเกิดขึ้นไม่ได้ ภพก็ย่อมเกิดขึ้นไม่ได้ นี่แหม นี่อันในนิ่งอยู่กับลมหายใจอย่างเดียวแหม นั่นแหละ ทำให้บ่อย ทำให้มาก เกิดความเคยชิน ยังสิสู่ความรู้สึกตัวได้เลย รู้สึกตัวเอง รู้สึกตัวเอง หมายถึงมันเป็นอุเบกขาเด้ ถ้าไปรู้สึกกับผู้อื่นคือเกลียดกับรักเท่านั้น พอใจกับไม่พอใจเท่านั้น จึงบอกว่าวิธีที่ฝึกให้อยู่เดี๋ยวนี้แต่ละคนนะ มันละสังโยชน์ห้าเลยทีเดียวเด้ โอรัมภกิยะสังโยชน์ห้าเลยทีเดียว อารมณ์ทั้งหลายใดๆ นี่ที่เข้ามาเกี่ยวข้อง ทำให้ก่อเกิดอารมณ์ความรู้สึกในความพอใจและไม่พอใจ จึงเรียกว่าโอรัมภกิยะในสังโยชน์ห้า ถ้าผู้ใดเข้าสู่อานาปานสติได้ ลมเกิดขึ้นได้ ลมปีติ เดี๋ยวมันก็ค่อยพัฒนาของมันไปเอง นั่นมัน ในขณะนั้นคือเข้าละชั่วขณะ ผ่านนิวรณ์ตัวเดียวนั่นคือผ่านทั้งเบิดเด้ กามฉันทะตัวเดียวนี่หนึ่งเด้ เฮ็ดจั่งใดสิผ่านกามฉันทะได้ กามฉันทะแปลว่าความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง แล้วก็ตกสู่อารมณ์ เพราะอาศัยจากรูป เรียกว่ารูปราคะ เข้าสู่อรูปราคะ ย่อมมีอารมณ์ความยินดีพอใจ ในรูป ในเสียง ในกลิ่น ในรส ในสัมผัส อารมณ์ความรู้สึก นี่เด้อ นี่จึงบอกว่า เฮาสิละสังโยชน์ห้าเลยทีเดียว หรือโอรัมภกิยะเลยทีเดียว เวลาใดขณะใดครู่ใดที่เฮาอยู่ในลมหายใจเนียนแน่นิ่งได้ ปราศจากความคิดนึกอย่างอื่นนะ หมายถึงคิดนึกถึงบุคคลสัตว์สิ่งของ นั่นแหละละแล้วเด้ตอนนั้น เข้าใจบ่ล่ะ ผ่านนิวรณ์ตัวเดียวนั่นแหละ กามฉันทะตัวเดียว วิจิกิจฉาก็ถูกละไปแล้ว ถีนมิทธะความเซื่องซึมเป็นคนเศร้าสร้อยเหงาหงอยเลย ละไปแล้ว ปฏิฆะความอาฆาตก็ละไปแล้ว คนเฮามันมีความอาฆาตบาดหมางและซังเกลียดกัน ก็เพราะกามราคะตัวเดียวนั่นแหละ แม่นบ่ กามฉันทะนั่น แม่นบ่ซั่น ก็จั่งซั่นตัว ละตัวเดียว นี่เป็นคำเว้าว่าละ ผ่านตัวเดียวกับผ่านทั้งห้า นิวรณ์ห้านั่นแหละ นิวรณ์แปลว่าความกังวล ใช่บ่ล่ะ ความกังวล กังวลกับอารมณ์ที่ถูกใจหรือว่าถูกใจแน่ มันก็เลยเข้าไปสู่คำว่ากามฉันทะนั่นเอง ถ้ามันผ่านตัวนี้ไปแล้ว มันก็บ่มีความลังเลสงสัยหยัง มันก็บ่เซื่องซึมหยัง มันก็บ่ปฏิฆะกับหยัง แม่นบ่ล่ะ มันก็ผ่านทั้งเบิดตัว ฟุ้งซ่าน รำคาญ หงุดหงิดก็บ่เกิดดอก แม่นบ่ล่ะ หรือจะเอาบาลี บ่ฮู้จักหยังอีกแหละ กามฉันทะ ถีนมิทธะ อุทธัจจะ กุกุจจะ ปฏิฆะ เนาะ แปลได้จักคนบ่ละบาดนี่ แล้วซาด แม่นบ่ล่ะ จั่งซั่นตัว เอา สมาทาน